हेलो हाय टू एवरीवन। सो मैं प्रॉपर्टीज ऑफ मैटर चूसा कदमी आरआरबी प्रीवियस पेपर्स इंदो इलास्टिसिटी फोर क्वेश्चन उन्ना थिंक नैन थ्री चपेटा लास्ट में पीपीटी ने ऐड सो अभी चूदा। सो इलास्टिसिटी कोसम को ने सो कंटेंट मोतम इकम कदमी अंदकने नैन एनसीईआरटी एडिशनल चेसान। सो कंटेंट अड़ी मैक्सिमम मैक्सिमम सो इकेंटे क्वेश्चन संबंधी को नैन इक एक्सप्लेन। सो इन फर्स्ट सेकंड थर्ड इध मन की कंप्लीट कदमी। सो नेक्स्ट लास्ट क्वेश्चन अंडी दीन तरह मन सर्फेस टेंशन। सो लास्ट क्वेश्चन एंटे फॉर परफेक्टली इलास्टिक बॉडीज द वैल्यू ऑफ कोएफिशिएंट ऑफ रेस्ट्रिक्शन अंटे। सो फर्स्ट ऑफ ऑल मन परफेक्टली इलास्टिक बॉडी अंटेटो अंड कोएफिशिएंट ऑफ रेस्ट्रिक्शन अंटे क्वेश्चन तेलुस्तुंदी। सो मन की बॉडीज चूसक मन परफेक्टली इलास्टिक नेक्स्ट परफेक्टली इनइलास्टिक प्लास्टिक अंडी। सो परफेक्टली इलास्टिक अंटे सपोज इन मन एक्सटर्नल फोर्स अप्लाई कदमी एदो बॉडी पैन एक्सटर्नल फोर्स अप्लाई सपोज मेको गोधुम पिंडी मैं एक्सटर्नल फोर्स ने अप्लाई चेसा अभी मत पिंडला अतने मुद्दे मन को फ्लोरला उ कदा मन की सपरेट उ बट मन वाटर वैसे दिन कल नार्मल पिं अभी चपाती पिं मत मुद्दा अदी। सो अलावे मल्ल वेप गेन चेयले कदा अदे पर्फेक्टली अंत पर्फेक्टली इलास्टिक बॉडी अंत एंटे एक्सटर्नल फोर्स अप्लाई सर अभी मल्ल द नेचुरल शेप नेचुरल सैजो कभी रीगैन अन्ट अलांट वाटे पर्फेक्टली इलास्टिक बॉडी। इलास्टिक बॉडी अंटे एक्सटर्नल फोर्स अप्लाई दाने ओरिजिनल फर्स्ट नार्मल इकड़को बाल पैन सपोज टू हैंड्स तो मेरी स्ट्रेस दिन मैं प्रेजर अप्लाई अभी लाइक एग शेप मल्ल रिमूव मल्ल नार्मल दिन पोर्शन को वस्तु कदा। सो अला एक्सटर्नल फोर्स रिमूव चेसा देन पैन मैं फोर्स अप्लाई मल्ल तिगे रिमूव चेसा फोर्स ने अभी मल्ल तन नेचुरल शेप और नेचुरल सैजो की रीगेन अवतुदनमेट दाने मैं पर्फेक्टली इलास्टिक बॉडी अच्छी चुपता। सो दी बेस्ट एग्जांपल मैं रबर अवच्छ अदे पर्फेक्टली इनइलास्टिक मन की ले बट दीन कोसम अभी दी रिवर्स अंडी। सो पर्फेक्टली इनइलास्टिक अंटे डजेंट ट्रिगर अन्ट अंत दाने पोजिशन एक्सटर्नल फोर्स ने अप्लाई चेसा दिन रिमूव चेसा इपड़ी बॉल पैन एक्सटर्नल फोर्स ने अप्लाई टू हैंड्स तो अद लाइक एग शेप अभी मल्ल फोर्स रिमूव चेसा अला उपोद कदावे अद अला उसे दाँ मन पर्फेक्टली इनइलास्टिक बॉडी अब ओके दीन कोसम इध क्लियर बट दीन कोसमें मन की कोएफिशिएंट ऑफ रेस्ट्रिक्शन अंटे इप्ड मन की बॉल इकड़ो बॉल उ। सो फर्स्टली इनिशियली मन की बॉल या इनिशियल वेलोसिटी यू वन अंटे बॉल या इनिशियल वेलोसिटी यू टू सपोज अंदम एंटे रेू बॉल सेपरेट का बट्टी दीन ओक इनिशियल वेलोसिटी यू वन अंदा दीन ओक इनिशियल वेलोसिटी यू टू सपोज अंदा रे बॉल्स कल रेडू सपोज को इटक बॉल वस्तु। सो రెండు కలిపి ఒకదానికొకటి కొలిజన్ జరుపుకున్నప్పుడు వాటి వెలాసిటీస్ లో చేంజ్ వస్తాయని చెప్పి మనం ఆల్్రెడీ కంటెంట్ లో నేర్చుకున్నాం కదండి ఒకప్పుడు। सो वीट वेलासीटी चेंज वस्ताई कदमी कोलिजन जरूकटे वोट वेलासीटी वी वन का वी टू मारी अंत इनीशियल वेलासीटी की मन की यू वन यू टू अंटे फाइनल वेलासीटी एंटू वी वन वी टू। सो वी फाइनल वेलासीटी डिफरेंस अंड इनिशियल वेलोसिटी ओक डिफरेंस रेशियो ने मनमेमेंटे कोएफिशिएंट ऑफ रेस्ट्रिक्शन कोएफिशिएंट ऑफ रेस्ट्रिक्शन अंत फाइनल वेलोसिटी बाय इनिशियल वेलोसिटी अंडी। फाइनल वेलोसिटी अंटे फाइनल वेलोसिटी ओक डिफरेंस तीसुकुंटे इनिशियल वेलोसिटी अंटे इनिशियल वेलोसिटी ओक डिफरेंस तीसुकुंटे। सो टोटल गा मी डिफरेंस अनि गुर्तुंचुकोपोयिना फाइनल द रेशियो ऑफ फाइनल वेलोसिटी टू इनिशियल वेलोसिटी अन्नमाट फाइनल वेलोसिटी नुंडी इनिशियल वेलोसिटी की उन्न रेशियो नि मनं कोएफिशिएंट ऑफ रेस्ट्रिक्शन अनि चेप्पि चेप्तां। अयिते ई कोएफिशिएंट ऑफ रेस्ट्रिक्शन रेंज ఎలా ఉంటుంది అంటే బిట్వీన్ 0 అండ్ 1 అన్నమాట దీని రేంజ్ ఎప్పుడు 0 కి 1 కి మిడిల్ లో ఉంటుంది। అయితే మనకి పర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీకి ఎంత ఉంటుందంటే అండ్ ఇంకొక థింగ్ చెప్పాలండి మీకు పర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీ అంటే మీకు అది ఫోర్స్ రిమూవ్ చేసేసాక తిరిగి దాని పోర్షన్ కది వచ్చేస్తుంది దాని షేప్ని దాని సైజ్ని అది మళ్ళీ తిరిగి తెచ్చుకుంటుందని చెప్పుకున్నాం కదా। సో అలాంటి సిచ్యువేషన్స్లో దాని కైనెటిక్ ఎనర్జీలో ఎటువంటి చేంజ్ ఉండదండి అంటే ముందు ఎంత కైనెటిక్ ఎనర్జీ ఉందో తర్వాత కూడా పర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీస్కి అంతే కైనెటిక్ ఎనర్జీ ఉంటుంది అంటే కైనెటిక్ మీకు ఇక్కడ డీప్గా చెప్పట్లేదండి జస్ట్ నార్మల్గా ఇంట్రడక్షన్ ఇస్తున్నాం బిట్ వరకు।
సో ఇక్కడ ఏం చెప్తున్నా అంటే మీకు కైనెటిక్ ఎనర్జీలో ఇది ఇంపార్టెంట్ పాయింట్ అండి, అది గుర్తుంచుకోండి. మనకి కైనెటిక్ ఎనర్జీలో ఎటువంటి లాస్ అనేది ఉండదు అనమాట. ఎప్పుడు పెర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీస్ అయితే మీకు కైనెటిక్ ఎనర్జీలో లాస్ ఉండదు. అండ్ ఇంకోటి కూడా నేను మీకు చెప్పాను కదా, పెర్ఫెక్ట్లీ ఇన్ఎలాస్టిక్ బాడీ అని, అక్కడైతే మీకు కైనెటిక్ ఎనర్జీలో లాస్ ఉంటుంది. ఎందుకంటే ముందున్నది వేరు, నెక్స్ట్ ఫైనల్గా వేరు కదండి. సో కైనెటిక్ ఎనర్జీ, సపోజ్ మీకు బెస్ట్ ఎగ్జాంపుల్ కావాలనుకోండి, ఇన్ఎలాస్టిక్ ఆర్ ప్లాస్టిక్ అనుకోండి. అంటే సపోజ్ ఇప్పుడు మీరు బాల్ని కొంత హైట్ నుండి విసిరామనుకోండి, అది మళ్ళీ మీకు అది పైకి వస్తుంది. బట్ ఎంత హైట్ నుండి విసిరామో అంతే హైట్కి అక్కడ వచ్చే ఛాన్సెస్ ఉంటాయి, కొన్నిటికి ఉండవు. సో అంతే హైట్కి అది రావాలని లేదు కదా. అలాంటప్పుడు దాంట్లో కొంత కైనెటిక్ ఎనర్జీ అనేది లాస్ అయిపోతుందండి. అంటే పెర్ఫెక్ట్లీ ఇన్ఎలాస్టిక్ బాడీస్కి మీకు ఏంటంటే కొంత కైనెటిక్ ఎనర్జీ అనేది మీకు లాస్ అవుతుంది అనమాట. ఓకేనా? సో ఈ పాయింట్ గుర్తుంచుకోండి, కొంత కైనెటిక్ ఎనర్జీ అనేది మనకు పెర్ఫెక్ట్లీ ఎలాస్టిక్లో అయితే లాస్ అవ్వదు, బట్ ఇన్ఎలాస్టిక్ అయితే మనకు లాస్ అవుతుంది. సో మీకు ఇక్కడ కోఎఫిషియంట్ ఆఫ్ రెస్టిట్యూషన్ వాల్యూ దేని దేని మధ్యలో ఉంటుందని చెప్పాను, 0కి 1కి మిడిల్లో ఉంటుంది. అయితే పెర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీస్కి ఏంటంటే మీకు అండ్ కోఎఫిషియంట్ ఆఫ్ రెస్టిట్యూషన్ మనం దేంతో ఇండికేట్ చేస్తామంటే ఈతో రిప్రజెంట్ చేస్తామండి, స్మాల్ ఈతో రిప్రజెంట్ చేస్తాము. సో ఇక్కడ మీకు వెలాసిటీస్లో కానీ ఎక్కడ కానీ మీకు ఎటువంటి చేంజ్ ఉండదు కాబట్టి, అంటే మీకు ఇక్కడ ముందు ఎంత ఉంటుందో ఆఫ్టర్ దట్ కూడా దాని వెలాసిటీస్లో చేంజ్ ఉండదు కాబట్టి. అంటే మీకు ఫార్ములా ఏం చెప్పాను, v2 - v1 / u2 - u1 అని చెప్పాను కదండి. సో మీకు వెలాసిటీలో ఎటువంటి చేంజ్ ఉండదు, ఇందులో ఎంత ఉంటుందో ఇందులోనే అంటే ఉంటుంది. అలాంటప్పుడు మీకు దీని వాల్యూ ఎంత వస్తుంది అంటే పెర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీస్కి 1 వస్తుంది అనమాట. సో ఇది గుర్తుంచుకోండి, పెర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీకి కోఎఫిషియంట్ ఆఫ్ రెస్టిట్యూషన్ వాల్యూ ఆల్వేస్ 1. అలానే ఇన్ఎలాస్టిక్ అనుకోండి, మీకు వెలాసిటీస్ అనేది మీకు చేంజ్ వచ్చేస్తుంది. సో మీకు పెర్ఫెక్ట్లీ ఇన్ఎలాస్టిక్లో ఏంటంటే మీకు సేమ్ ఫార్ములా అండి, v2 - v1 / u2 - u1, బట్ ఆఫ్టర్ దట్ కొలిజన్ అవి మీకు v2 - v1 అనేది అక్కడ మీకు 0 అయిపోతుంది. ఎందుకంటే దాని పోర్షన్ కదా చేరలేదు కాబట్టి అక్కడ మీకు వెలాసిటీస్ 0 అయిపోతుంది. బట్ 0/ఎనీథింగ్ మనకి ఎంతండి 0 అని తెలుసు కదా. ఇంకా మనం చాలా డీప్గా చెప్పొచ్చు, బట్ అంత డీప్గా మనకి ఇక్కడ అవసరం లేదు. సో మీకు పెర్ఫెక్ట్లీ ఇన్ఎలాస్టిక్ బాడీస్కి అయితే కోఎఫిషియంట్ ఆఫ్ రెస్టిట్యూషన్ వాల్యూ 0 అవుతుంది. ఓకేనా? అండ్ పెర్ఫెక్ట్లీ ఎలాస్టిక్ బాడీస్కి అయితే కోఎఫిషియంట్ ఆఫ్ రెస్టిట్యూషన్ వాల్యూ ఎంత అవుతుంది అంటే 1 అవుతుంది. సో ఇక్కడ ఆప్షన్ సి. సో ఇక్కడతో మనకి టాపిక్ గురించి అయిపోయిందండి. నెక్స్ట్ మీకు ఏంటంటే సర్ఫేస్ టెన్షన్ అండి. మీకు ఈ ప్రాపర్టీస్ ఆఫ్ మెటర్లో మీకు నెక్స్ట్ ఏంటంటే సర్ఫేస్ టెన్షన్. సో సర్ఫేస్ టెన్షన్ అంటే ఏంటంటే, సపోజ్ ఇక్కడ చూడండి, ఇదేంటండి వాటర్. వాటర్కి ఇదంతా ఏంటండి, ఇక్కడతో మనకు వాటర్ క్లోజ్ చేస్తాం అనుకోండి, దీన్ని మనం ఏమని చెప్తాము, దాని యొక్క సర్ఫేస్ అని చెప్తాం కదా. అంటే ఎందులో మీరు వాటర్ పోసినా అది ఒక అక్కడ ఒక లేయర్ని క్రియేట్ చేస్తుంది కదండి, దాన్ని మనం ఏమంటాం సర్ఫేస్ అని చెప్పి చెప్తాం. సపోజ్ ఇక్కడ ఒక ఇలా ఎత్తపై మనం నిల్చున్నాం, ఇదేమవుతుందండి, ఇదంతా మనకి ఎత్త యొక్క సర్ఫేస్ అని అంటాం కదా. సో సిమిలర్లీ ఇక్కడ మీకు వాటర్ అనేది కూడా ఒక లేయర్ని ఫామ్ చేస్తుంది, అదేంటి దాని యొక్క సర్ఫేస్ అని చెప్పి చెప్తాం. అండ్ ఈ సర్ఫేస్ అనేది ఏంటంటే, కరెక్ట్గా ఎవ్రీ పాయింట్ని మైండ్లో పెట్టుకోండి, ఈ సర్ఫేస్ అనేది ఏంటంటే మనకి స్ట్రెచ్డ్ ఎలాస్టిక్ మెంబ్రెయిన్లో వర్క్ చేస్తుందండి. అంటే ఎలాస్టిక్ మెంబ్రెయిన్లో ఇది వర్క్ చేస్తుంది, మీకు చెప్తున్న కొద్దీ అర్థమవుతుంది. సో ఈ పాయింట్ అనేది గుర్తుంచుకోండి, మీకు సర్ఫేస్ అనేది మీకు స్ట్రెచ్డ్ ఎలాస్టిక్ మెంబ్రెయిన్లో వర్క్ చేస్తుంది. అంటే ఇప్పుడు ఒక ఇన్సెక్ట్ ఉందండి, అది మీకు వాటర్ పైన ఎందుకు తేలుతుందండి అంటే బికాస్ ఆఫ్ సర్ఫేస్ టెన్షన్ అండి. సర్ఫేస్ టెన్షన్ వల్లనే అది మీకు అక్కడ తేలుతుంది. ఈ సర్ఫేస్ టెన్షన్ అనేది ఏంటంటే లిక్విడ్ యొక్క ఒక ప్రాపర్టీ, అండ్ లిక్విడ్ యొక్క ప్రాపర్టీస్ చాలా ఉన్నాయి. సో సర్ఫేస్ టెన్షన్ అనేది మీకు ఒక లిక్విడ్ యొక్క ప్రాపర్టీ అనమాట. ఈ ప్రాపర్టీ వల్ల మాత్రమే మీకు అది తేలుతూ ఉంటుందండి, లేదంటే మీకు ఇన్సెక్ట్ అనేది ఏమైపోతుందంటే లోపలికి వెళ్ళిపోతూ ఉంటుంది. అండ్ సపోజ్ మెర్క్యూరీ కూడా తీసుకున్నాం అనుకోండి, మెర్క్యూరీ కూడా మీకు సర్ఫేస్ టెన్షన్ వల్లనే మీకు వాటర్ బబుల్ వల్ల అక్కడ మీకు తేలుతూ ఉంటుందండి. వెయిట్ అండ్ సపోజ్ చూడండి, సపోజ్ మనం మెర్క్యూరీ తీసుకున్నాం అనుకోండి, మెర్క్యూరీ యొక్క ఇది ఒక డ్రాప్ అనుకుందాం. సో మెర్క్యూరీ డ్రాప్ని మీరు ఒక ఇక్కడ ఒక డ్రాప్ ఉంది కదండి, దీన్ని మీరు జస్ట్ ఒక నీడిల్తో ఇలా గుచ్చండి, నీడిల్తో జస్ట్ అలా మీరు పించేస్తే అక్కడ ఒక చిన్న డింపుల్లా వస్తుంది కదండి, మనం అబ్జర్వ్ చేస్తే మనకు తెలుస్తుంది. అదే నీడిల్ని మీరు మళ్ళీ వెనక్కి తీసేసారనుకోండి, ఆ డింపుల్ మళ్ళీ బ్యాక్ వెళ్తుంది. ఎందుకు ఇలా అవుతుందంటే జస్ట్ బికాస్ ఆఫ్ సర్ఫేస్ టెన్షన్ అండి. ఏదైనా ఒక వాటర్ ఇలా డ్రాప్ని తీసుకున్నప్పుడు దాన్ని జస్ట్ మీ నీడిల్తో కానీ దేంతో అయినా అలా గుచ్చితే అక్కడ ఒక చిన్న పాయింట్లా అనిపిస్తుంది, చిన్న డింపుల్లా, అది మళ్ళీ మీరు వెనక్కి తీసేస్తే మళ్ళీ అది బ్యాక్ అయిపోతుంది. అంటే మళ్ళీ ఆ వాటర్ స్పేస్ని ఆక్యుపై చేసేసుకుంటుంది. సో ఎందుకు ఇలా అవుతుందంటే సర్ఫేస్ టెన్షన్ వల్ల. అంటే దీన్ని బట్టి ఒక లిక్విడ్ సర్ఫేస్ అనేది స్ట్రెచ్డ్ మెంబ్రేన్ అని చెప్పొచ్చు అండి. ఓకేనా? సో దీన్ని బట్టి ఇలా చెప్పొచ్చు. అండ్ ఇప్పుడు బెస్ట్ ఎగ్జాంపుల్ మనం కూడా చూడొచ్చు వాటర్లో, ఇప్పుడు మీరు ఒక ఫింగర్ పెట్టిని తీసేసినా సరే అలానే మీకు అక్కడ ఒక చిన్న పాయింట్లా అనిపిస్తుంది, మళ్ళీ తీసేసి అక్కడ ఏ పాయింట్ అనేది కనబడదు, అంతే కదా.
సపోజ్ మీరు వాటర్లో ఒక స్టిక్ పెట్టింది, స్టిక్ పెడితే అక్కడ మీకు ఒక చిన్న పాయింట్లో అనిపిస్తున్నా, తీసేస్తే మళ్ళీ అక్కడేం కనిపించదు. ఇదంతా ఏంటంటే సర్ఫేస్ టెన్షన్ వల్ల. ఓకేనండి. అండ్ ఇంకోటి మీకు ఇంకా తెలియాలండి, సో ఈ సర్ఫేస్ టెన్షన్ కోసం మీకు ఒక లైట్గా ఒకటి అర్థమైంది అనుకుంటా. అండ్ ఇంకోటి మీకు తెలియాల్సింది ఏంటంటే కోహెసివ్ ఫోర్స్ అండ్ ఎడిసివ్ ఫోర్స్ అంటే ఏంటని చెప్పి. ఇవన్నీ ఎందుకు చెప్తున్నా అంటే మీకు నెక్స్ట్ బిట్స్లో ఇది యూస్ అవుతాయి కాబట్టి. సో కోహెసివ్ ఫోర్స్ ఏంటి, ఎడిసివ్ ఫోర్స్ అంటే ఏంటంటే, ఇప్పుడు ఒకే మాలిక్యూల్స్ ఉంటాయి కదండి, సేమ్ సబ్స్టెన్స్లో ఒకే మాలిక్యూల్స్ అట్రాక్ట్ అవ్వడాన్ని ఏంటంటామంటే కోహెసివ్ ఫోర్స్ అంటే ఏంటంటే, సపోజ్ ఇక్కడ మనం చూడండి వాటర్ మాలిక్యూల్స్ అనే లోపల ఉన్నాయి కదండి, సో ఈ మాలిక్యూల్స్ మధ్యలో ఉన్న అట్రాక్షన్ అనమాట. అంతేగాని బయట వాటితో ఎటువంటి అట్రాక్షన్ కాదు. ఈ వాటర్ మాలిక్యూల్స్ అన్నీ ఉంటాయి కదండి, ఈ మాలిక్యూల్స్ మధ్యలో ఉన్న అట్రాక్షన్ ఏమంటామంటే మనం కోహెసివ్ ఫోర్స్ అని అంటాం. అలా కాకుండా ఎడిసివ్ ఫోర్స్ అంటే ఏంటంటే, సపోజ్ చూడండి అదే వాటర్ని తీసుకున్నా, ఇది ఒక గాజు గ్లాస్ అనుకోండి, ఇందులో వాటర్ తీసుకున్నా, ఈ వాటర్ మాలిక్యూల్కి ఈ గ్లాస్కి మధ్యలో ఉన్న అట్రాక్షన్ ఏమంటామంటే ఎడిసివ్ ఫోర్స్. అంటే కోహెసివ్ ఫోర్స్ అంటే ఓన్లీ వాటర్ పార్టికల్స్ మధ్య అట్రాక్షన్, బట్ ఎడిసివ్ ఫోర్స్ అంటే ఇదేంటంటే కోసే ఫోర్స్ అనేది సేమ్ సబ్స్టెన్స్. సేమ్ సబ్స్టెన్స్ అనేది ఏంటి, అక్కడ వాటర్ అనేది సేమ్ సబ్స్టెన్స్, సో సేమ్ సబ్స్టెన్స్లో ఒకే మాలిక్యూల్స్ మధ్యన అట్రాక్షన్. బట్ ఇక్కడ మీకు ఎడిసివ్ ఫోర్స్ అంటే ఏంటంటే సబ్స్టెన్స్ అనేది మీకు చేంజ్ అవుతుంది. ఇక్కడ మనం వాటర్ది అండ్ ఇక్కడ గ్లాస్ది తీసుకున్నాం, వాటర్ వేరే సబ్స్టెన్స్ అండ్ గ్లాస్ అనేది వేరే సబ్స్టెన్స్. సో ఇక్కడ వాటర్ మాలిక్యూల్స్కి అండ్ గ్లాస్కి మధ్యలో ఉన్న అట్రాక్టివ్ ఫోర్స్ అనేది ఏంటంటే ఎడిసివ్ ఫోర్స్. ఓకేనా. అండ్ ఇంకొకటి మీకు తెలియాల్సింది ఏంటంటే సర్ఫేస్ టెన్షన్ కోసం అండ్ ఈ ఫోర్సెస్ కోసం తెలిసే కదండి, ఇంకొకటి ఇంపార్టెంట్ థింగ్ ఏంటంటే కెప్లరీ యాక్షన్ అని చెప్పి ఉంటుంది. కెప్లరీ యాక్షన్ ఇది కూడా ఇంపార్టెంట్ అండి, తెలుసుకోండి. కెప్లరీ యాక్షన్ అంటే ఏం లేదండి, సో ఇక్కడ చూడండి, ఇప్పుడు ఇక్కడ ఒక గ్లాస్ తీసుకున్నా, ఇందులోని ఒక ఏదో ఒకటి పెట్టా అనుకోండి, సంథింగ్ హాలో గ్లాస్ ఒకటి పెట్టాను. సో నేను ఇందులో ఇంతవరకు వాటర్ వేశానండి, ఇంతవరకు వాటర్ వేస్తే మీరు అబ్జర్వ్ చేస్తే ఏదైనా ఒక హాలో గ్లాస్ని కానీ ఏదైనా దాన్ని పెడితే మీకు అందులోకి వాటర్ అనేది కొద్దిగా అంటే ఉన్న లెవెల్ కన్నా పైకి వచ్చినట్టు కనిపిస్తుంది. అబ్జర్వ్ చేస్తారని మీరు ఎక్కడైనా, సపోజ్ ఏం చెప్తున్నాను, ఒక వాటర్ని తీసుకున్నా అండి, ఒక వాటర్ని తీసుకున్నా, తీసుకున్న తర్వాత నేను ఏం చేశానంటే ఒక హాలో గ్లాస్ని పెట్టాను. సో ఇక్కడ నేను ఏం చెప్తున్నానండి, ఒక హాలో గ్లాస్ని కూడా ఇలా పెట్టానండి. ఇలా పెట్టేటప్పుడు మీకు అనిపిస్తుంటుంది వాటర్ అనేది దీని లెవెల్ కన్నా మీరు ఇందులో చూసుకుంటే ఇంకా ఇందులో పైకి వచ్చినట్టు కనిపిస్తుంది ఆ హాలో గ్లాస్లో. మీరు ఇది అబ్జర్వ్ చేశారండి ప్రాక్టికల్గా, ఎందుకు ఇలా అనిపిస్తుంది? ఇది ఇలా అనిపించడం ఏంటంటే ఒక క్యాపిలరీ యాక్షన్ అండి. అంటే ఏంటి, ఇక్కడ ఒక హాలో గ్లాస్ని తీసుకున్నా, ఒక ఏదో ఒక బాటిల్ ఒక వాటర్లో తీసుకున్నా, అంటే వాటర్లో హాలో గ్లాస్ని ఏం చేశాను, డిప్ చేసి పెట్టాను. సో వాటర్ లెవెల్ యాక్చువల్గా ఉన్న లెవెల్లో కన్నా హాలో గ్లాస్లో మీకు ఏంటంటే ఎక్కువగా ఉన్నట్లు అనిపిస్తుంది. అంటే ఇక్కడ మీకు ఇదంతా ఏంటండి, హాలో గ్లాస్ అనేది లైక్ ఒక నారో స్పేస్ కదా, ఒక బ్రాడ్ స్పేస్ అనేది కాదు, ఒక నారో స్పేస్ కదా. సో ఈ నారో స్పేస్ నుండి కూడా మీకు అక్కడ వాటర్ అనేది ఫ్లో అవుతుందండి. అంటే ట్యూబ్లోకి వాటర్ వెళ్ళడానికి మనం అక్కడ ఏమైనా ఫోర్స్ అప్లై చేసామా, జస్ట్ మీరు వాటర్ తీసుకున్నాము దాన్ని జస్ట్ డిప్ చేసి పెట్టారు. సో ఇక్కడ ఏం చెప్తున్నానండి, ఇప్పుడు ఒక నారో స్పేస్ నుండి కూడా వెళ్తుందంటే ఈ ట్యూబ్లోకి వాటర్ వెళ్ళడానికి ఏమైనా మనం ఈ ట్యూబ్లోకి వాటర్ వెళ్ళింది, హై లెవెల్లోకి వెళ్ళిపోయింది ఉన్నదానికన్నా. సో మీరు ఏమైనా ఎటువంటి ఫోర్స్ అయినా దాని మీద అప్లై చేశారా అంటే, మనం దాని మీద ఎటువంటి ఫోర్స్ కూడా అప్లై చేయలేదు కదండి. మనం దాని మీద ఫోర్స్ అప్లై చేయకపోయినా సరే వాటర్ అనేది ట్యూబ్ నుండి వెళ్ళి దానికన్నా హై లెవెల్లో ఉంది. అండ్ ఇంకోటి ఏంటంటే, మీకు కిందని ఏంటండి ఎర్త్ ఉంటుంది కదా, ఎర్త్ అనేది ఎర్త్కి ఏంటుంటుంది గ్రావిటేషనల్ పవర్ అనేది ఉంటుంది కదండి. సో యాక్చువల్గా గ్రావిటీ పవర్ వల్ల ఏమవ్వాలి, వాటర్ నార్మల్గా ఉండాలి, బట్ ఈ గ్రావిటీ పవర్ని కూడా తట్టుకొని అది ఏం చేస్తుందంటే ఈ ట్యూబ్లోకి ఇంకా పైకి వెళ్ళిపోతుంది అనమాట. అంటే ఇది ఇక్కడ ఏం చేస్తుంది, ఆపోజిట్ టు గ్రావిటేషనల్ ఫోర్స్గా అది మీకు, అంటే గ్రావిటేషనల్ ఫోర్స్కి ఆపోజిట్లో కూడా ఇక్కడ మీకు ట్యూబ్లోకి అది ఫ్లో అవుతూ ఉంటుంది. ఓకేనా. అండ్ ఎగ్జాంపుల్స్ ఇంకా కొన్ని ఉంటాయి, దీన్ని ఏమంటామంటే మనం క్యాపిలరీ యాక్షన్ అని అంటామండి. అండ్ ఇంకా కొన్ని ఎగ్జాంపుల్స్ మీకు తెలుసు, ఇప్పుడు పెయింట్ బ్రష్ ఉంది, దాన్ని మీరు డిప్ చేసి బయటకు తీస్తే మీకు అది కూడా ఒక క్యాపిలరీ యాక్షన్ కదండి. మీరు అబ్జర్వ్ చేస్తే దాన్ని డిప్ చేసినప్పుడు దాని పైకి రావడం మీరు అవన్నీ అబ్జర్వ్ చేస్తారు. సో ఎందుకు ఇలా మీకు వాటర్ లెవెల్ కన్నా ఎక్కువగా ఉంటుంది, ఇప్పుడు ఈ మ్యాటర్లో తీసుకుంటే గ్లాస్ ట్యూబ్ ఉంది కదండి, ఈ గ్లాస్ ట్యూబ్కి, ఇదంతా గ్లాస్ ట్యూబ్ కదండి, సో ఈ గ్లాస్ ట్యూబ్కి వాటర్కి మధ్య అట్రాక్షన్ వల్ల అక్కడ వాటర్ లెవెల్ కన్నా మీకు అక్కడ ఎక్కువగా ఉంటుందండి. మీకు ఇందాకే చెప్పాను ఇక్కడ గ్లాస్కి వాటర్కి మధ్య అని చెప్పాను, గ్లాస్కి వాటర్కి మధ్య అంటే అది మీకు కోసివ్ ఫోర్స్నా లేదంటే ఎడిసివ్ ఫోర్స్నా అండి. వాటర్ అనేది మీకు వేరే సబ్స్టెన్స్, గ్లాస్ అనేది వేరే సబ్స్టెన్స్, సో డిఫరెంట్ డిఫరెంట్ సబ్స్టెన్స్ మధ్య ఉంటే మీకు అక్కడ ఏ ఫోర్స్ అవుతుంది, ఎడిసివ్ ఫోర్స్ అవుతుంది కదా. సో ఇక్కడ మీకు ఎడిసివ్ ఫోర్స్ వల్ల మీకు ఏమవుతుందంటే ఉన్న వాటర్ లెవెల్ కన్నా ఎక్కువ అవుతుంది. అంటే
ఏ ఫోర్స్ ఉందండి, ఇక్కడ మీకు ఎడిసి ఫోర్స్ అనేది ఉంది. అండ్ ఇంకా మీకు కొన్ని ఎగ్జాంపుల్స్ ఉన్నాయి. ఇదంతా దీన్ని మనం ఏమంటామంటే ఉన్నదానికనే మీకు అక్కడ వాటర్ అనేది పైకి వెళ్తుంది. ఇది మనకి ఇక్కడ క్యాపిలరీ యాక్షన్ అని చెప్తాము. సపోజ్ ఇంకా మనకి తెలుసు, ఇప్పుడు వ్యాక్స్ క్యాండిల్ తీసుకున్నాం అనుకోండి, అది కూడా మీకు క్యాపిలరీ యాక్షన్ వల్లనే ఇప్పుడు మైనం అనేది అక్కడ ఒత్తికి అంటుకోవడం అలా జరుగుతూ ఉంటుంది. అండ్ ఇంకొక ఎగ్జాంపుల్ తీసుకుంటే, ఇప్పుడు మనం గ్రౌండ్ లెవెల్లో ఇప్పుడు మనం వాకింగ్ చేసినప్పుడు ఏమవుతుందండి, గ్రౌండ్ లెవెల్లో మనం అక్కడ వాకింగ్ చేస్తాం, బట్ అక్కడ మీకు క్యాపిలరీ యాక్షన్ వల్ల ఏమవుతుందంటే ఇప్పుడు ప్లాంట్ యొక్క లీవ్స్ కానీ అలా మనకి పైకి వెళ్తుంది కదండి. ఇక్కడ మనం కిందన మనం వాటర్ వేస్తే పైకి వెళ్తుంది వాటర్, ఇది కూడా ఏంటంటే మీకు ఒక క్యాపిలరీ యాక్షన్ అనమాట. అండ్ ఇంకోటి ఏంటంటే మీకు ఇంకో ఎగ్జాంపుల్, సపోజ్ మనం బ్లాటింగ్ పేపర్ తీసుకున్నాం అనుకోండి, దానిపైన ఒక ఇంక్ డ్రాప్ వేసి మీరు చూస్తే స్లోగా ఇంక్ డ్రాప్ మొత్తం స్ప్రెడ్ అయిపోతుంది కదంటే పేపర్ మొత్తానికి, అది కూడా ఏంటంటే మీకు ఒక క్యాపిలరీ యాక్షన్ అనమాట. సో ఇది మనకి క్యాపిలరీ యాక్షన్ కోసం అండ్ సర్ఫేస్ టెన్షన్ కోసం. సో సర్ఫేస్ టెన్షన్లో మనం ఫస్ట్ క్వశ్చన్ చూసుకుంటే, హౌ డస్ ఎ బ్లో, ఇక్కడ క్వశ్చన్ కూడా మనకు అదే వచ్చింది చూసారా. సో ఇక్కడ హౌ డస్ ఎ ఫ్లోటింగ్ పేపర్ అబ్జర్వింగ్ లింక్, దేనివల్ల అండి మీకు అది అవుతుంది, ఓన్లీ బికాజ్ ఆఫ్ క్యాపిలరీ యాక్షన్, అంతేనా కదండి. సో ఇక్కడ ఆప్షన్ బి. నెక్స్ట్ క్వశ్చన్, ఏ డ్రాప్ ఆఫ్ ఫ్లూయిడ్ ఇస్ కంబైన్డ్ చూడండి బికాస్ ద అట్రాక్షన్ ఆఫ్ ఇట్స్ పార్టికల్స్ మినిమైజ్. చూడండి ఈ ఫినామినన్ ఏమంటామండి, ఏ డ్రాప్ ఆఫ్ ఫ్లూయిడ్ ఇస్ కంబైన్డ్, ఇక్కడ మనకి ఏం చెప్తున్నాడంటే చూడండి, ఇక్కడ ఒక వాటర్ ఇక్కడ ఒక డ్రాప్ ఉంది, అది ఏమవుతుందండి మీకు ఓన్లీ క్యాపిలరీ యాక్షన్ వల్ల, జస్ట్ ఈ ఏరియాలో వేసింది ఓన్లీ క్యాపిలరీ యాక్షన్ వల్ల అదంతా మీకు ఏమవుతుందండి స్ప్రెడ్ అవుతుంది కదా. సో ఆ ఫినామినన్ మనం ఏమంటామండి, ఓన్లీ వెయిట్ చూడండి, ఇక్కడ మనకి ఏంటంటే ఇప్పుడు సపోజ్ మనకు వాటర్ డ్రాప్లెట్ తీసుకున్నామండి, వాటర్ డ్రాప్లెట్స్ అనేది మీకు ఎలా ఒక స్మాల్ ఏరియా ఇంత చిన్న ఏరియాలో మీకు అక్కడ వాటర్ డ్రాప్లెట్ అనేది ఫార్మ్ అవుతుంది కదండి, అదేంటి దానికి రీజన్ ఏంటంటే మనకి సర్ఫేస్ టెన్షన్ అండి. ఇక్కడ బిట్ కూడా మనకు అదే అండి. సో ఇక్కడ మనకు ఆన్సర్ ఏమవుతుందంటే సర్ఫేస్ టెన్షన్. సర్ఫేస్ టెన్షన్ వల్లనే మీకు ఆ వాటర్ డ్రాప్లెట్ కూడా అంత స్మాల్ ఏరియాలోనే మీకు అది ఫామ్ అవుతుంది. సో ఇక్కడ నెక్స్ట్ 702 లాస్ట్ బిట్ అనుకుంటే, ఓకే లాస్ట్ బిట్ అంటే 702, డ్యూ టు విచ్ ప్రాపర్టీ ద ఫాలింగ్ డ్రాప్ ఆఫ్ వాటర్ ఇస్ పెరికల్. చూడండి ఇది కూడా మీకు ఆల్రెడీ చెప్పాను ఇప్పుడే. సో సర్ఫేస్ టెన్షన్ వల్లనే మీకు అక్కడ వాటర్ డ్రాప్ అనేది కూడా మీకు స్పెరికల్ షేప్లో ఉంటుంది. ఇక్కడ ఆప్షన్ ఏ అండి. సో నెక్స్ట్ ఏంటంటే మీకు ఫ్లో ఆఫ్ లిక్విడ్స్ అండి. సో వెయిట్, సో ఫ్లో ఆఫ్ లిక్విడ్స్ అంటే మీకు తెలియాలి కదా, ఫ్లో ఆఫ్ లిక్విడ్స్ ఏంటి అండ్ మీకు స్ట్రీమ్ లైన్ ఫ్లో ఆఫ్ లిక్విడ్స్ ఏంటి, టర్బులెంట్ ఫ్లో ఆఫ్ లిక్విడ్స్ ఏంటి, విస్కోసిటీ ఏంటి, క్రిటికల్ వెలాసిటీ ఏంటి. సో ఇలాంటి జస్ట్ నార్మల్ ఇంట్రడక్షన్ చెప్తాను అండి. ఫ్లో ఆఫ్ లిక్విడ్స్ అంటే ఏంటండి, ఇప్పుడు మీకు ఫ్లో ఆఫ్ లిక్విడ్స్ అంటే ఒక్కో లేయర్లో ఒక్కోలా ఉంటుందండి, ఒక్కో లేయర్లో మీకు స్పీడ్గా ఉండొచ్చు. సపోజ్ చూడండి, వెయిట్ సపోజ్ ఇలా మనం ఒక వాటర్ డ్రాప్ని తీసుకున్నాం అనుకోండి, సపోజ్ మీకు ఇక్కడ ఏంటంటే సర్ఫేస్ ఉంది కదండి, సర్ఫేస్ దగ్గరలో మీకు దాని యొక్క స్పీడ్ ఎలా ఉంటుందంటే తక్కువగా ఉంటుంది. మీరు వాటర్ని అబ్జర్వ్ చేయండి, సర్ఫేస్కి దగ్గరలో వెళ్ళేటప్పుడు మీకు వాటర్ యొక్క స్పీడ్ ఎలా ఉంటుందంటే తక్కువగా ఉంటుందండి, ఓకేనా. అండ్ మీరు దాని యొక్క యాక్సిస్ సెంటర్లో తీసుకున్నాం అనుకోండి, వాటర్ లెవెల్ అంటే దాని యొక్క స్పీడ్ మీకు ఎలా ఉంటుందంటే చాలా ఎక్కువగా ఉంటుంది. అండ్ మళ్ళీ సర్ఫేస్ దగ్గరకు వచ్చేసరికి మీకు వాటర్ యొక్క స్పీడ్ అనేది మీకు ఎలా ఉంటుందంటే తక్కువగా ఉంటుందన్నమాట. సో ఇది ఈ పాయింట్ కూడా గుర్తుంచుకోండి, మీకు సర్ఫేస్కి దగ్గరలో అయితే మీకు స్పీడ్ అనేది తగ్గుతూ ఉంటుంది, సెంటర్లో అయితే మీకు ఎక్కువగా ఉంటుంది అనమాట. అండ్ ఇంకా మీకు ఫ్లో ఆఫ్ లిక్విడ్స్లో మీకు ఏంటంటే టూ టైప్స్ ఉంటాయండి, స్ట్రీమ్లైన్ ఫ్లో ఆఫ్ లిక్విడ్స్ అని అండ్ టర్బులెంట్ ఫ్లో ఆఫ్ లిక్విడ్స్ అని. సో స్ట్రీమ్లైన్ అంటే ఏంటంటే మన లిక్విడ్ కొద్దిగా మూవ్ అవ్వడం అన్నట్టు, అంటే టోటల్గా ఏంటంటే ఒక స్టడీగా ఉంటుంది, కాన్స్టెంట్గా అంటే ఒకే స్పీడ్తో ఉంటుంది అనమాట. మన లిక్విడ్ అనేది కొద్దిగా మూవ్ అవుతూ ఉంటుంది, మరీ ఫాస్ట్గా అనేది కాదనమాట. సో ఇక్కడ మీకు ఫ్లో ఆఫ్ లిక్విడ్స్ ఎన్ని టైప్ అని చెప్తున్నాండి, టూ టైప్స్. ఫస్ట్ వన్ ఏంటంటే స్ట్రీమ్లైన్ ఫ్లో ఆఫ్ లిక్విడ్స్ అండ్ సెకండ్ వన్ ఏంటంటే టర్బులెంట్ ఫ్లో ఆఫ్ లిక్విడ్స్ అండి. సో ఇక్కడ మీకు స్ట్రీమ్లైన్ అంటే ఏంటంటే అక్కడ ఒకటే ఫ్లో అనమాట, మరి ఫాస్ట్గా కూడా కాదు, సో స్లోగా ఒకటే పాత్రలో అది మూవ్ అవుతుంటుంది, దాన్ని మనం స్ట్రీమ్లైన్ ఫ్లో ఆఫ్ లిక్విడ్స్ అని చెప్పి చెప్తాము. అండ్ మీకు టర్బులెంట్కి ఏంటంటే బెస్ట్ ఎగ్జాంపుల్ వాటర్ ఫాల్స్ తీసుకున్నాం అనుకోండి, అది కంటిన్యూగా చాలా స్పీడ్గా ఫ్లో అవుతూ ఉంటుంది కదండి, అంటే కంటిన్యూషన్ అనేది అందులో ఉంటుంది, చాలా స్పీడ్గా ఉంటుంది. సో మీకు బెస్ట్ ఎగ్జాంపుల్ ఏంటంటే టర్బులెంట్కి బెస్ట్ ఎగ్జాంపుల్ వాటర్ ఫాల్స్ అనమాట. సో వాటర్ ఫాల్స్ చూసుకుంటే మనకి స్పీడ్ అనేది ఎక్కువగా కంటిన్యూ ఫ్లో అనేది ఉంటుంది. ఇక్కడ ఇది ఒక మీకు బెస్ట్ ఎగ్జాంపుల్గా తీసుకోవచ్చు. అంటే ఇక్కడ మీకు ఏంటంటే టర్బులెంట్లోనే ఏంటంటే మీకు మాలిక్యూల్స్ యొక్క స్పీడ్ అనేది ఎక్కువ అండి, అండ్ ఇక్కడ స్ట్రీమ్లైన్లో తీసుకుంటే మీకు అక్కడ మాలిక్యూల్స్ యొక్క స్పీడ్ అనేది తక్కువ అనమాట. అండ్ ఇక్కడ ఏంటంటే ఇంకోటి కూడా చెప్పొచ్చు, క్రిటికల్ వెలాసిటీ అంటే విస్కోసిటీ అనట్లేదండి, వెలాసిటీ అని చెప్తున్నా. క్రిటికల్ వెలాసిటీ అంటే ఏంటంటే మీకు
దీని యొక్క వెలాసిటీ ఎలా ఉంటుందంటే ఇట్ ఈస్ ఆల్వేస్ గ్రేట్ అంటే ఈ రెండింటికి మధ్యలో ఉంటుందన్నమాట. స్ట్రీమ్ లైన్ అని ఒకటి చెప్పాను అండ్ టర్బులెంట్ అని ఒకటి చెప్పాను కదండి, ఈ రెండింటికి మధ్యలో క్రిటికల్ వెలాసిటీ అనేది ఉంటుందన్నమాట. అంటే స్ట్రీమ్ లైన్కి స్పీడ్ ఎలా ఉంటుంది, తక్కువగా ఉంటుంది. అంటే దీంతో పోలిస్తే క్రిటికల్ వెలాసిటీ యొక్క స్పీడ్ అనమాట ఎక్కువగా ఉంటుంది, ఓకేనా. అండ్ ఇంకోటి ఏంటంటే టర్బులెంట్ ఎలా ఉంటుంది, అందులో మాలిక్యూల్స్ యొక్క స్పీడ్ అనేది ఎక్కువగా ఉంటుంది. సో టర్బులెంట్తో కంపేర్ చేస్తే ఈ క్రిటికల్ వెలాసిటీ అనే స్పీడ్ అనమాట తక్కువగా ఉంటుంది. అంటే దేని స్పీడ్ అయితే మీకు స్ట్రీమ్ లైన్ కన్నా ఎక్కువగా ఉంటుంది అండ్ టర్బులెంట్ కన్నా తక్కువగా ఉంటుందో దాన్ని మనం ఏమంటామంటే క్రిటికల్ వెలాసిటీ అంటాం. సో దీన్ని బట్టి మీకు ఒక పాయింట్ ఇక్కడ గుర్తు రావాలి, స్ట్రీమ్ లైన్ ఫ్లో ఆఫ్ లిక్విడ్స్లో మీకు స్పీడ్ ఎలా ఉంటుందంటే క్రిటికల్ వెలాసిటీ కన్నా తక్కువగా ఉంటుంది. అండ్ టర్బులైన్లో అయితే మీకు ఎలా ఉంటుందంటే క్రిటికల్ వెలాసిటీ కన్నా టర్బులెంట్లో మీకు క్రిటికల్ వెలాసిటీ కన్నా ఎక్కువ, అంతే కదండి. క్రిటికల్ వెలాసిటీ అనేది టర్బులెంట్ కన్నా తక్కువగా కదా ఉంటుంది. క్రిటికల్ వెలాసిటీ అనేది టర్బులెంట్లో స్పీడ్ ఎక్కువ కాబట్టి దానికన్నా తక్కువగా ఉంటుంది అనే కదా చెప్పాను. సో ఇక్కడ మీకు స్ట్రీమ్ లైన్లోని ఎలా ఉంటుందండి, స్ట్రీమ్ లైన్ యొక్క స్పీడ్ ఎలా ఉంటుందని చెప్పాను, క్రిటికల్ వెలాసిటీ కన్నా తక్కువగా ఉంటుంది. అదే టర్బులెంట్లో అయితే క్రిటికల్ వెలాసిటీ కన్నా ఎక్కువగా ఉంటుంది. పాయింట్ క్యాచ్ చేశారని అనుకుంటున్నాం. సో ఇది దీని గురించి అండి. నెక్స్ట్ వన్ మీకు ఏంటంటే క్రిటికల్ వెలాసిటీ కోసం చెప్పాను కదండి, ఈ క్రిటికల్ వెలాసిటీ మీకు 3 ఫ్యాక్టర్స్ పై డిపెండ్ అవుతుంది. మ్యాక్సిమం నాకు తెలిసి బిట్స్లో మీకు ఎక్కడ క్రిటికల్ వెలాసిటీ టచ్ అయినట్లేదు, బట్ ఇక్కడ వచ్చింది కాబట్టి ఒక చిన్న టాపిక్ అని చెప్తున్నాను. సో క్రిటికల్ వెలాసిటీ అనేది మీకు దేని మీద డిపెండ్ అవుతుందంటే అండ్ కోఎఫిషియంట్ విస్కోసిటీ అండి. విస్కోసిటీ అంటే నేను మీకు ఇప్పుడు చెప్తాను. సో ఫస్ట్ వన్ కోఎఫిషియంట్ ఆఫ్ విస్కోసిటీ, విస్కోసిటీ యొక్క కోఎఫిషియంట్ మీద. అండ్ సెకండ్ వన్ మీకు డెన్సిటీ మీద. అండ్ థర్డ్ వన్ ఏంటంటే డయామీటర్ మీద అండి. ఈ పాయింట్ చెప్పేవి గుర్తుంచుకోండి. క్రిటికల్ వెలాసిటీ అనేది మీకు విస్కాసిటీ యొక్క కోఎఫిషియంట్ మీద అండ్ డెన్సిటీ మీద అండ్ థర్డ్ వన్ డయామీటర్ మీద డిపెండ్ అవుతుందండి. సో ఫస్ట్ ఆఫ్ ఆల్ మీకు ఇక్కడ ఒక పాయింట్ చెప్తానండి. ఇక్కడ మీకు ఈ ఫార్ములా కూడా గుర్తుంచుకోండి. అంటే మనకి ఇక్కడ ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో అంతగా నేను ఎక్కడ బిట్స్ చూడలేదు మీకు ఆర్ఆర్బికి సంబంధించి, బట్ ఇక్కడ ఏంటంటే తెలుసుకుంటే బెటర్. సో క్రిటికల్ వెలాసిటీకి ఒక ఫార్ములా ఉందండి, కే ఈటా బై రో డి అని చెప్పి. ఇక్కడ ఈ ఈటా అనేది ఏంటంటే మీకు ఆల్రెడీ చెప్పాను క్రిటికల్ వెలాసిటీ దేని మీద డిపెండ్ అవుతుందని చెప్పి, కోఎఫిషియంట్ ఆఫ్ విస్కాసిటీ. సో ఈటాని మనం ఏమంటామంటే కోఎఫిషియంట్ ఆఫ్ విస్కాసిటీ. అండ్ ఇక్కడ రో అంటామండి దీన్ని చదవండి. సో రో అనేది ఏంటంటే డెన్సిటీ, మీకు డెన్సిటీ మీద కూడా డిపెండ్ అవుతుందని చెప్పాను. అండ్ డి అనేది ఏంటంటే డయామీటర్ అనమాట. సో ఈ మూడింటి మీద డిపెండ్ అవుతుందండి. కే అనేది ఏంటంటే మనకు కాన్స్టెంట్, దీన్ని మనం రెనోల్డ్స్ నెంబర్ అని చెప్తాము. సో ఇక్కడ కే గురించి మనకి ఇప్పుడు అవసరం లేదు, మనం అంతగా వెళ్ళాల్సిన పని లేదు. సో క్రిటికల్ వెలాసిటీ అనేది మీకు ఇక్కడ ఈటా మీద, రో మీద, డి మీద డిపెండ్ అవుతుంది. ఈటా అంటే మీకు కోఎఫిషియంట్ ఆఫ్ విస్కాసిటీ అండి. అండ్ రో అనేది మీకు డెన్సిటీ అండ్ టీ అనేది డయామీటర్. సో ఇక్కడ మీకు ఒకటి గుర్తుంచుకోండి, ఈ ఫార్ములా చెప్పాను కాబట్టి నేను ఒకటి చెప్పాలనుకుంటున్నాను. సో మీకు క్రిటికల్ వెలాసిటీ అనేది ఎక్కువ ఉంది అంటే ఎప్పుడు అవుతుందండి, మీకు ఈ ఫార్ములా గుర్తుంది కదా, కే ఈటా బై రోడి అని చెప్పాను గుర్తుంది కదండి. మీకు వీసీ అనేది మీకు ఎప్పుడు ఎక్కువ అవుతుందండి, ఈటా అనేది ఎక్కువైనా అవుతుంది అంతే కదండి. ఈ రెండు మీకు ఒకదానికొకటి డైరెక్ట్లీ ప్రపోర్షనల్. ఈ పాయింట్ వినండి, మనకి వీసీ ఈక్వల్ టు కే ఈటా బై రోడి కదండి. సో దీన్ని బట్టి మీకు క్రిటికల్ వెలాసిటీ, వీసీ అంటే క్రిటికల్ వెలాసిటీ అండి. సో క్రిటికల్ వెలాసిటీ ఇస్ డినోటెడ్ బై వి సి అనమాట, వి సఫిక్స్లో సి రాస్తాం. సో ఇట్ ఈస్ ఆల్వేస్ డైరెక్ట్లీ ప్రపోర్షనల్ టు కోఎఫిషియంట్ ఆఫ్ విస్కోసిటీ అండ్ ఇట్స్ ఆల్వేస్ ఇండైరెక్ట్లీ ప్రపోర్షనల్ టు డెన్సిటీ అండ్ డయామీటర్ అనమాట. అంటే మీకు డెన్సిటీ కానీ డయామీటర్ కానీ మీకు ఇంక్రీజ్ అయితే క్రిటికల్ వెలాసిటీ అనేది డిక్రీజ్ అవుతుంది. ఈ రెండు మీకు డిక్రీజ్ అయితే క్రిటికల్ వెలాసిటీ అనేది ఇంక్రీజ్ అవుతుంది. అదే మీకు ఈటా అనేది ఇంక్రీజ్ అయితే క్రిటికల్ వెలాసిటీ ఇంక్రీజ్ అవుతుంది, ఈటా అనేది డిక్రీజ్ అయితే క్రిటికల్ వెలాసిటీ అనేది డిక్రీజ్ అవుతుంది. సో ఇక్కడ దాన్ని బట్టి మీకు ఏం చెప్తున్నా అంటే, సపోజ్ మనకి వీసీ ఇంక్రీజ్ అయింది అనుకుందాం, వీసీ మీకు ఎప్పుడెప్పుడు అండి ఇంక్రీజ్ అవుతుంది, ఎయిదర్ ఈటా అనేది డిక్రీజ్ అయినా, ఈటా అనేది ఇంక్రీజ్ అవ్వాలి కదండి, ఈటా అనేది ఇంక్రీజ్ అయినా లేదంటే రో అనేది డిక్రీజ్ అయినా డయామీటర్ అనేది డిక్రీజ్ అయినా అంతే కదండి. ఎందుకంటే మీకు వీసీ అనేది ఆల్వేస్ డైరెక్ట్లీ ప్రపోర్షనల్ టు ఈటా అని చెప్పాను. సో ఈటా ఇంక్రీజ్ అయినా మీకు వీసీ అనేది ఇంక్రీజ్ అవుతుంది అండ్ రో డీలు తగ్గినా సరే మీకు వీసీ అనేది ఇంక్రీజ్ అవుతుందని చెప్పాను కదా. అంటే ఇక డీ గురించి గుర్తుంచుకోండి, డయామీటర్ కదండి, డయామీటర్ ఇక్కడ ఎలా ఉంది, మీకు తక్కువగా ఉంది. డయామీటర్ తక్కువగా ఉంటే అంటే స్మాల్ డయామీటర్ గుండా మీకు వాటర్ అనేది ఫ్లో అయితే దాని యొక్క క్రిటికల్ వెలాసిటీ అనేది ఎలా ఉంటుందంటే ఎక్కువగా ఉంటుంది. సో స్మాల్ క్రిటికల్ వెలాసిటీ ఎక్కువగా ఉంది అంటే అది మీకు ఎందులోకి వస్తుందండి,
అంటే క్రిటికల్ వెలాసిటీ కన్నా క్రిటికల్ వెలాసిటీ ఇక్కడ ఎక్కువ వస్తుందండి, మీకు అక్కడ స్ట్రీమ్ లైన్లోకి వస్తుంది, టర్బులెంట్లోకి వస్తుందండి, ఇక్కడ మీకు స్ట్రీమ్ లైన్లోకి వస్తుంది అనమాట. సో ఈ పాయింట్ ఇక్కడ చెప్తున్నాం. ఈ పాయింట్ ఎలా వచ్చిందండి, మీకు వీసీ అనేది మీకు ఎక్కువ ఎప్పుడు ఎక్కువగా ఉంటుందని చెప్పాను, ఈటా అనేది ఇంక్రీజ్ అయినా, రో అనేది డిక్రీజ్ అయినా, డయామీటర్ అనేది డిక్రీజ్ అయినా అని చెప్పాను. సో డయామీటర్ అనేది తక్కువగా ఉంటే మీకు క్రిటికల్ వెలాసిటీ అనేది ఇంక్రీజ్ అవుతుందని చెప్పాను. అంటే స్మాల్ డయామీటర్ నుండి మీకు ఫ్లో అయింది అనుకోండి, స్మాల్ డయామీటర్ గుండా ఫ్లో అయితే మీకు క్రిటికల్ వెలాసిటీ ఏమవుతుంది, ఇంక్రీజ్ అవుతుంది. అప్పుడు అది మనకి ఏమవుతుంది, స్ట్రీమ్ లైన్ అవుతుంది. అలా కాకుండా ఇప్పుడు మీకు వీస్ అనేది ఎప్పుడన్నీ డిక్రీజ్ అవుతుంది, ఈటా అనేది డిక్రీజ్ అయినా, రో అనేది ఇంక్రీజ్ అయినా, డయామీటర్ అనేది ఇంక్రీజ్ అయినా. అంటే ఇక్కడ డయామీటర్ అనేది ఎక్కువగా ఉంటే మీకు క్రిటికల్ వెలాసిటీ అనేది తక్కువగా ఉంటుంది. అంటే క్రిటికల్ వెలాసిటీ మీకు తక్కువగా ఉంటే అక్కడ మీకు అది ఏమవుతుంది, టర్బులెంటే కదా. అంటే మీకు స్ట్రీమ్లో అయితే క్రిటికల్ వెలాసిటీ కన్నా ఎక్కువగా ఉంటుంది, టర్బులెంట్లో అయితే క్రిటికల్ వెలాసిటీ కన్నా, అది మీకు ఆల్రెడీ నేను చెప్పాను. సో ఇది దీని గురించి అండి. సో ఇక్కడ మీకు విస్కాసిటీ విస్కాసిటీ అని చెప్తున్నాను, అసలు విస్కాసిటీ అంటే ఏంటో చెప్పి మీకు ఈ టాపిక్లోకి వెళ్తా అండి. సో విస్కాసిటీ అంటే ఏంటి, సో ఇక్కడ మీకు విస్కాసిటీ అంటే ఏంటో చెప్పి వీడియో కట్ చేసి నెక్స్ట్ కంటిన్యూ చేస్తాను అండి. ఫ్లో ఆఫ్ లిక్విడ్స్. సో ఇక్కడ విస్కాసిటీ అంటే ఏంటి, సపోజ్ మనం మిల్క్ తీసుకున్నాం అనుకోండి, మిల్క్ ఎలా ఉంటుంది, చాలా చిక్కగా ఉంటుంది. అంటే ఎటువంటి వాటర్ కలపకపోతే మీకు మిల్క్ అనేది చాలా థిక్కీగా ఉంటుంది కదండి, దాన్ని ఏమంటామంటే మనం విస్కాసిటీ. అంటే విస్కాసిటీ అనేది ఏంటంటే మీకు లిక్విడ్ యొక్క ప్రాపర్టీ అనమాట. సపోజ్ మీరు మిల్క్లో కొంత వాటర్ని యాడ్ చేసామనుకోండి, అది ఏమవుతుంది, పల్చగా అయిపోతుంది అంతే కదా. సో మీకు మిల్క్లో వాటర్ కలపకపోతే మీకు మిల్క్ అనేది చాలా థిక్కీగా ఉంటుంది, అది విస్కాసిటీ అవుతుంది. అంటే విస్కాసిటీ అనేది మీకు ఏంటంటే మెయిన్లీ లిక్విడ్ యొక్క ప్రాపర్టీ అనమాట. అండ్ హనీ తీసుకున్నాం అనుకోండి, హనీ కూడా అంటే మీకు చాలా థిక్కీగా ఉంటుంది కదండి, సో హనీ కూడా చాలా థిక్కీగా ఉంటుంది కదండి. సో దీన్ని మనం ఏమంటామంటే విస్కాసిటీ అని అంటాము. అంటే మీకు ఫ్లో అయ్యేదాన్ని మనం ఏమంటామండి, ఫ్లూయిడిటీ అంటాము. ఫ్లో అయితే మనం దాన్ని ఏమంటామంటే ఫ్లూయిడిటీ అని చెప్పి చెప్తాము. సో ఇక్కడ మీకు ఫ్లూ ఆల్రెడీ తెలుసు మనకి, ఫ్లూయిడిటీ అంటే ఫ్లో అయ్యేది కదా. ఎగ్జాంపుల్ ఏంటంటే మనకి ఫ్లూయిడిటీకి వాటర్ కానీ, కోకోనట్ వాటర్ కానీ, గ్యాసెస్ కూడా మనకి ఫ్లో అవుతాయి కదండి. సో ఫ్లో అయ్యే వాటిని మనం ఫ్లూయిడిటీ అంటాం. అలా కాకుండా విస్కాసిటీ అంటే ఏంటంటే, ఇప్పుడు ఇది కూడా మనకి ఫ్లూయిడ్ యొక్క ప్రాపర్టీనే, బట్ విస్కాసిటీ అంటే ఏంటంటే ఇది మీకు ఫ్లోని రెసిస్ట్ చేస్తుంది అనమాట. అంటే అపోజ్ చేస్తుంది ఫ్లోని. అంటే ఫ్లూయిడిటీ అండ్ విస్కాసిటీ రెండు ఒకదానికొకటి ఆపోజిట్ అండి. విస్కాసిటీ అనేది మీకు రెసిస్టెన్స్ చేస్తుంది ఫ్లోని, అంటే అపోజ్ చేస్తుంది అనమాట. అంటే ఏంటి, ఎక్కువగా ఫ్లో అవ్వకుండా ఆపుతుందండి. విస్కాసిటీ అనేది ఏంటంటే మీకు ఎక్కువగా ఫ్లో అవ్వకుండా ఆపుతుందండి. ఫ్లూయిడిటీ అండ్ విస్కాసిటీ రెండు ఒకదానికొకటి ఆపోజిట్. సో వాటర్ తీసుకున్నాం అనుకోండి, వాటర్ అనేది మీకు ఏంటి, ఫాస్ట్గా ఫ్లో అవుతుంది. అదే హనీని తీసుకున్నాం అనుకోండి, హనీలో మీకు ఫ్లోనెస్ ఎలా ఉంటుంది, తక్కువగా ఉంటుంది. సో మీకు ఫ్లోనెస్ తక్కువగా ఉంది అంటే మీకు అక్కడ విస్కాసిటీ ఎక్కువ ఉన్నట్టు, ఓకేనా. విస్కాసిటీ అంటే ఏంటంటే ఎక్కువగా ఫ్లో అవ్వకుండా ఆపుతుంది అనమాట. ఇప్పుడు హనీని తీసుకున్నాం అనుకోండి, హనీ మీకు ఫ్లో అనేది చాలా తక్కువగా ఉంటుంది. ఎప్పుడైతే మీకు ఫ్లో అనేది తక్కువగా ఉంటుందో అక్కడ విస్కాసిటీ అనేది ఎక్కువ అండి. సో ఇది మీకు విస్కాసిటీ కోసం. నెక్స్ట్ క్వశ్చన్స్ నెక్స్ట్ మీకు ఈవినింగ్ రిలీజ్ చేస్తాను అండి. సో ఫ్లో ఆఫ్ లిక్విడ్స్లో ఫస్ట్ క్వశ్చన్, సో అక్కడ మనం చూద్దాం. దీంట్లో మీకు ఫ్లూయిడ్లో ఇంకా టూ టైప్స్ ఉంటాయి, అక్కడ కంటిన్యూ చేసి చెప్తాను అండి. సో అలా టేక్ కేర్, బై.